What's up, everyone? So this is a V Live with RM and V, and I heard that it seemed like they could have been a bit drunk in this V Live. That's what one person said online, so I was like, I gotta watch this. Even if they're not drunk, if they supposedly are acting like they are, then it's probably really fun. Also, RM and V, an interesting duo right there. I'm curious to see what kind of moments those two will have together, so let's just start watching. 됐냐? RM with the sunglasses. 안녕하세요, 여러분. 안녕하세요, 여러분. 어차피 한 1분 30초간은 여러분들이 들어오실 때까지. 아, 근데 리플레이 하면 항상 요 장면부터 나오더라. 어? 어? Really? 뭐라고요? 말을 말을 It takes a while? 그가, 말을 길 말이 짧다, 태영아. 아니, 어? 뭐 요정이 나온다고요? 아니, 요정이 나온 게 아니고. Okay. Yeah, maybe they do seem like they Ripple, 아니, could have had a couple drinks. 사실 앞에 들어오잖아, 예고를 전혀 안 했으니까. 네. 리플레이를 하면 항상 이 장면부터 나가더라고 하는 사이에 벌써 1분 40초 다 지났겠다. 아니네, 45초밖에 안 지났네. 안녕하세요, 여러분. 저희 원래 호텔에서 약간 이러고 있어요? 네, 원래 저는 그냥 잘 때 이러고 있습니다. 저도 그냥 이렇게 쓰고 자요. All on outfit, sunglasses. 모자 위에 안경 무조건 걸쳐야 돼. 안 쓰면 머리가 안 마르잖아요. 네. 자, 그냥 네, 켰습니다. 네, 여러분들 보고 싶어요. So 싶어. this isn't 여러분들. Oh, I was gonna say this isn't after a concert, but I guess it is. 그래서 바로 이제 콘서트 끝나고 바로 네. 켰습니다. 그죠. 사실 밥도 먹었긴 한데 밥. Or what about a drink, though? 네. 회식. 네. 멤버들 간의 회식. 네, 멤버들 간의 회식. 네. 걱정 마요. 뭘 걱정 마요? 제정신입니다. Okay. Hey, the fact that RM is laughing that much makes me think maybe they did have a drink or two. 아주 제정신입니다. JJS. Sure, we'll see. 제정신. 오늘 동 아 이제 좀 들어오시 아 뭐 아무 얘긴 합시다. 역시 오늘 돔 콘서트 어땠습니까? 아, 일단 돔 콘서트가 아 돔 콘서트가 일단은 저희가 Yeah, they always talk about how important their first concert at a dome was. Like, 네, this was 그렇죠. after that? 영광이었었어요. 네. 그리고 이제 블룸? 블룸? 아, 블룸이래. 아니, 벌룬 임마, 벌룬. 블룸. 블룸. 블룸은 뭐 어디서 나온 거니? 블룸, 블룸. 블룸, 네. 네, 벌룸. 저희가. 블룸? 네. 블룸, 아, 발음을 약간 그 미국식으로. 블룸. 마루처럼 약간. 네, 제가 블룸, 약간 블룸. 미국 마인드거든요. 아, 그죠, 알죠. 어, 인지네. 반말할 수도 있어요. 형씨 발음 좋잖아요. 네. 반말할 수도 있다고? 미국 마인드니까. 한번 해보세요. You did say it like a blue. I miss it, bro. 자, 네, 그렇습니다. 네, 그렇습니다. 일단 블룬을 탄대. 네, 그때 이제 아미. Okay, so balloon. So they got in a balloon in the concert. 이제 뒤에서 이제 4층까지 멀리 계셨던 아미분까지 이제 있죠. 가까이 가서 볼 수 있었는데, 네. 약간. Oh, wait, that's cool. So they got in a balloon, kind of like flew around. How do you even control that thing? 너무 울컥했어요. 오, 어떻게 네. 울컥했어요? 그러니까 처음으로 이제 그렇게 큰 무대를 한번 서봤었고 이제 처음으로 이제 35,000 35,000이잖아요 이번 35,000 그런 겁니다. 거의 이제 그렇게 큰 아미분들을 한 번에 이제 콘서트를 할 수 있다는 게 굉장히 영광이었다. 맞습니다. 12월에 한국 콘서트도 Yo, nowadays 35,000 it's staying enough. Tickets be selling out in seconds. 아우 태영 씨 근데 원래 약간 막 그런 거 아니에요? 약간 막 이런 거 하면 막 재밌다고 그러는데 왜 울었습니까? 예? 아, 제가 요즘에 또 오랜만에 한번 happy tears. 이제 원래 제가 감격하면 그냥 우는 것보다는 약간 너무 기분이 좋아서 웃고 다니는데 아, 약간 뭔가 약간 봄날이 끝나고 나서의 그 spring day 약간 뭐랄까 꽃잎은 나르고 약간 팬분들은 다 이렇게 해 주시고 있고 야, 울컥했습니까? 네, 약간 거기서 I mean, that's, that seems 그렇죠. emotional, right? It was their dome concert, spring date happened, petals flying around. 그 리허설 때 작곡한 그 명곡 안 불렀어요. I'm falling you. 제 봄날 재버전이에요. 네, 뭐, He has a version of spring date? 그 버전은 진짜 장난 아니었죠. 아직도 팬분들이 많이 좋아해 주시고 있던 거. 아, 그거 너가 만든 버전이구나? 네. 나중에 공개 좀 해주세요. 기타 이렇게 피아노 좀 쳐서. 그거요? 제가 피아노도 못 치고 기타도 못 칩니다, 여러분. 다음 기회 그럼 뭐라도 치세요. What is his 제가, version of the song? 제가 나중에 피아노를 배워서
여러분들께 피아노로 이제 저 방탄소년단 B 피아노 들려드리겠습니다. 여러분 지금 아마 들어오셔서 아마 오해가 없으시라고 하는 건데 저희 원래 호텔에서 아마 이렇게 멋있게 하고 있어가지고 yeah, This is how they dress. 기 빠신 원래 그죠. Yeah, yeah. Be stylish. 원래 이러고 자죠. 네. 네. 봤잖아요. 저거. 안경은 너 빠지면 막 다시 깨고 yeah, 막 그러잖아. These are pajamas. 그렇습니다. 그래서 오해 없으시길 바라겠고요. 네. 그냥 오늘은 이제 그냥 겸사겸사했어요. 너무 이상하네. 여러분. I mean, they said they had a get together with the other members, and they went out to eat. So they probably went out to some place. That's why they look good. 태영 씨 요즘 good? 미역을 안 하셨는데 어떻게 지내셨습니까, 태영 씨? 네, 저는 일단 요즘에 일단은 가장 기본인 노래 연습도 많이 하고요. Beautiful voice. 팬분들이 저 춤 늘었대요. 춤 연습 딱히 한 거 없습니다. Really? I always think his dancing is real cool. 그리고 이제 looks natural. 저는 최근에 사진 찍으러 많이 다니고 있습니다. 네. 어떤 사진 찍으십니까? These guys. 이거 지민이가 했던 건데. 식당 안에 그러면? 네, 별로 안 좋아요 지민이 그런 거. 아 이건 정말. 와우. 잘 어울린다 너. Then it went on RM. 잘 어울린다 너. 네, 그렇습니다. 빨리 피하겠습니다. Oh, no, both of them. Why does he? Why does he keep putting these like cute filters? 리본. 아 리본이구나. 자, 그래서 요즘 어떻게 지냈어요, 태영 씨? 그냥 이제 Alright. Takes pictures. 다니고 있고. Is when he started getting that like real, real handsome look. Started winning the most handsome man award. 이제 여러 사람들 만나면서 좋은 얘기도 많이 듣고. 필름은 샀습니까? 필름은 많이 샀죠. 근데 이제 필름은 많이 사기도 하는데 What are these filters? 이제 저는 풍경을 위주로 많이 찍잖아요. 풍경 풍경 네. 그 필름이 photography, those type of pictures. 렌즈가 따로 있죠? 그렇습니다. 네. 제게 50mm 렌즈. 이제 풍경을 찍는 데 아주 최적화돼 있는 렌즈죠. 그렇군요. 가장 쌉니다. 아주 오 wait. 아주 좋은데요? 네. It just zips open. 가장 쌉니다. 아주 좋아요. 오 이거 좋. 아주 좋은데요? 네. 그래가지고 그냥 풍경을 많이 찍어. I mean, if you have a real good camera, you can just take a picture of pretty much any landscape and it looks good. 요즘에는 좀 약간 인물 사진을 좀 약간 바꿔보려고 해요, 제가. 인물 사진. 네, 인물 사진. 저 찍은 거 언제 보여줄 거예요? 그거 필름 날아갔어요. 제가 중간에 열어서 모르고 날아갔는데. It was one of our end. 찍어드리겠습니다. 알겠습니다. 그리고 이게 제가 저는 풍경 사진만 밖에 찍을 수 없는 게 안타깝게도 이제 멤버들의 The way it just opens up and it's just RM with sunglasses. 알겠습니다. 그리고 이게 제가 저는 풍경 사진만 밖에 찍을 수 없는 게 안타깝게도 이제 멤버들의 클로즈업 샷을 많이 찍고 싶어서 제게 렌즈는 그건 아니에요. 클로즈업 전용은 아니다. 네, 클로즈업 전용이 아니기 때문에 느낌 있는 사진들을 많이 찍어서 이제 형 생일 때 제가 올리겠습니다. 그 올리는 거 감동 먹었잖아요. 기차역에서 언제 그렇게 찍어주신 거예요? 그거는 이제 저희가 신칸센 나왔더라고요. 저번에 처음 그때 신칸센 탔을 때. 네, 근데 형이 그때 약간 음악 듣고 있어가지고 이거 이쁘겠다 해서 제가 찍었어요. 중간에 말도 안 걸고. So Arm didn't even know. 본보야지 했다 찍은 거였는데 그거 풀어야겠다. 그 좀 있으면 생일이죠? 네. 축하드립니다. 태영 씨 뭐 사줘야 되나? 여러분 언제부턴가 저희가 약간 문화가 그렇게 됐습니다. 이다 지민이 때문이에요. 이다 지민이 때문에. 지민이의 아주 좋은 그런 그것 때문에 때문에 약간 멤버들이 약간 부담이 좀 되기 시작했어요. 아니야 부담은 아니고 또 이제 재밌는데. 또 최근에 이제 이걸 말해도 되나요? 안 돼. 아니 몰라. 말은 안 하지만 네. 남준 형이 단톡방으로 초대를 해가지고 지민이 빼고 생일 먼저 줘서 미안하다고 생일 먼저 줘서 왜 말? 네? 생일 문제. RM, what? 남준 형이 단톡방으로 초대를 해가지고 지민이 빼고 Jimin. 생일 먼저 줘서 미안하다고 생일 선물 먼저 줘서 그걸 왜 말? 네? 나는 너희들이 약간 저는 그냥 빨리 사서 빨리 줬는데 약간 보고 약간 좀 그런 게 한 것처럼 됐나? 그래가지고 So they're like, so he got a gift. Now I gotta give him a gift too. 야, 이거 보면 지민이가 보잖아. 그럼 지민이가 민망하면 어떻게? 저는 일단 지민이도 아시다시피
그죠, 지민도 아시죠? 네, 저는 아직 생일 선물을 못 줬어요. 아직. So RM, I see he started a whole group chat. Just say that he gave Jimin a present. 그죠, 아시다시피. 그죠, 지민도 아시죠? 네, 저는 아직 생일 선물을 못 줬어요. 아직 못 주셨나요? 전 그런 문화에 얽매이고 싶지 않습니다. 그런 문화에 얽매이고 싶지 않군요. 네, 저는, 저도 안 줘도 되겠어요. 저는 한국 이제 가면 바로 제 살려고. 아. 저는 하나 홀딩해 둔 거 있습니다. 진짜요? 멋있네요. 네, 이건 지민한테 비밀이에요. 지민이 보고 있을 거 아마 지금. Imagine if he walks in. 비밀로 해. 네, 모른 척해라. 네, 모른 척해라. 나 너 단톡방에 너 빼고 초대한 것도 비밀로 하자. 아, 맞네. 네가 알게 했잖아. 진짜네? 와. 제가 그것까지 생각 못했어요. 민이가 보고 약간 민망해할까봐. Like what? 네, 그렇습니다. 그리고 이제 저는 뭐 작곡도 하고. 작곡 작사도 많이. 어떤 작곡 하고? Composing, writing? 여러 가지 곡을 많이 하려고 하죠. 왜냐면은 여러 가지 스타일을 많이. 언제 들어올 수 있습니까, 경 씨? 일단은 저도 이거를 컨펌을 놔야지 이제 올리고 제 생각 아무건 뭔가 느낌이 네. 야, 그 태영 씨 생일도 있고 연말도 있고 그러니까 혹시 뭐 조만간 올라온 거 아닙니까 태영 씨? 기대도 되겠습니까? 저희 PD님이 컨펌만 해주신다면 바로 올리겠습니다. PD님 꼭 컨펌 해주셔야겠습니다. 지금 40만 분이 400,000 already. 컨펌 안 할 수가 없겠네요. 근데 아직까지 공개를 다 안 해드렸어요. 이제 저희 PD님들한테. 아직 안 들려드렸군요. 네. 얼른 들려드려서 네. 아마 컨펌 해주실 거라고. 제가 사실 태영이가 쓴 거 몇 개 들어봤어요. 오. 근데 감성이. 오. 감성이 있어요, 진짜. Wonder what type of vibe it had. Nowadays, of course, with his album, it was like more jazz, chill. 피아노 친 거 들었고, 좋은데 왜 안 하냐 그랬지 않습니까? 아이고, 감사합니다. 꼭 공개해 주십시오. 기다렸습니다. 그거요? 그거는. 아, 그것도 좋았는데 솔직히. 아, 진짜? 그거는. 좋았어, 태영아. 뭐 아무튼 네. 자, 그거 또 어떤 음악을 들으시고 어떤 영화를 보시는지 얘기해 주시죠. 요즘에는 영화는 솔직하게 저 최근에 택시 운전사 보다가 말았습니다. 왜요? 형이 자서. 내가? 형, Wait, they were watching it together? 봤었잖아요. 저 방에서. 맞다. He does not remember. 형이 형 방에 들어나가서 형이 잘 것 같으니까 이제 조용히 하지 해서 그냥 껐어요. 중간에 3분의 1 정도 봤습니다. One third. 그런 배려를 해주셨단 말이야. I mean, that's always disappointing, to be honest. When you're watching a movie with someone and they fall asleep, you're just there like, dang, he's not gonna know what happened. 형이 그렇게 얘기를 하는데 저는 We can't talk about 이제 찰떡같이 말하면 이제 개떡같이 말하면 찰떡같이 알아듣는다 된다고. 형이 그냥 제가 개떡같이 말했나요? 그건 아니지만 형이 너무 찰떡같이 그냥 행동을 해주셨기 때문에 형이 걸어가자마자 이제 그냥 이뜻이구나. 개떡이구나. 그냥 찰떡같이 그냥. 이거는 바로 내가 끄고 바로 자야 된다는 그런 의미구나. 그래서 이제 저는 12시 이후로는 형이 It's 그냥 over. 집에 들어간 이후로는 저는 그냥 바로 제 방에는 사운드가 존재하지 않습니다. 너무 들었는데 제가. Really? 이제 그죠. What 네, type of noises are it? 너무 들었는데 제가. 뭐 이제 he doesn't, he doesn't 네, go to sleep? 그랬군요. 그 영화 되게 저는 그 혼자 가서 봤거든요. 네. 지금 미안합니다. 되게 좋은 영화인데 꼭 끝까지 보셨으면 좋겠네요. 알겠습니다. 네. 그리고 요즘에는 형이 좋은 아티스트를 많이 소개를 시켜줘서 요즘 제가 너무 들을 곡이 너무 많습니다. 태영 씨 감성이 점점 발전하는 중인가요? 지금 형이랑 너무 비슷해지고 있어요. 그러니까 우리 취향이 근데 약간 원래 좀 많이 좀 비슷하잖아요. 약간 먹는 것도 그렇고 맞아요. 입는 것도 요즘은 다르죠. 입는 것도 네. 그죠? 좋네요. 사실 약간 전 태영 씨 인터뷰를 하고 싶어서 이 브이앱을 제가 신청했어요. 그래요? 네. That's why I asked some questions. 태영 씨한테. 저 요즘에 게임하고 있습니다. 무슨 게임 하십니까? 요즘에 설마 네, 형도 아시다시피 점유율 요즘 1위를 달린다는 Which one? 멋진 게임을 달리고 있어요. 근데 태영이가 제가 게임하는 거 봤는데 진짜 재밌더라고요. Wait, we know he played League of Legends and then he uploaded his rank one time. I think it was like Diamond. 멋진 게임. I was 멋진 게임을 달리고 있어요. 근데 태영이가 제가 게임하는 거 봤는데 진짜 재밌더라고요. 네, 저는 잘했을 텐 있죠. 닐다 네가 잘하고 제가 약간 RPG파예요, 저는. Those are good too? 이제 그 and FPS? 그 FPS죠? FPS 그 게임은 그 갑작스러운 공격 그거밖에 안 해봤어요. 그것만 제대로 슈팅 게임? 제가 또 FPS 게임은 아주 FPS 진짜 잘해. 네, 갑작스러운 공격도 되게 잘하고 그렇죠. 그 싸움 땅도 되게 잘하더라고. 그때 4등 했었나? 내가 봤을 때 top 4? 4등 like, 2등? 그죠. top 4 of what? 대단한 실력을 is that good? 옆에서 막 보는데 that is impressive right? because people who are good at games are
because they play a lot. They probably just like get home from work or school, play games for hours. The members, they don't got as much time, but so for him to get that good at games, he's impressive. 제가 지금 이거 V앱 끝나고도 네. 제가 이제 씻고 네. 이제 한 두 판 정도는 할 예정입니다. 아니 좀 자네 외워야 된다니까. 아 그것도 제가 또 준비를 했죠. 아, 미리 예습을 해서 제가 먼저 다 외웠습니다. 아 진짜? Oh, so he's got free time? 들어오면 안 돼. 제가 형이 안 아, 그거 안 해도 됩니까? 예, 요즘 이어폰이라는 아 근데 태형 씨 그 발음 엄청 칭찬받았어요. 아 영어 발음이 자타공인 오. 그 전국이 다음으로 좋다. 아이고 Really? 누구의 영어 발음이 가장 좀 I also think 좀 뭐랄까 좀 영어 worse. 잘... I was gonna say I think J-Hope also does a pretty good job with his English whenever I hear him talk in English. 보시는지요? 누구야? 멤버들 중 누구? 예를 들면 지민이라든지 뭐 지민을 꼽으신 것 같은데요? 아니 저는 솔직히 is there someone... 제가 누구를 이렇게 말하는 입장이 아니기 때문에 아니에요 저도 마찬가지예요 방금 지민이라고 네. 뽑으셨어요 예를 들면 태형 씨의 발음이 좋다는 얘기를 하고 싶었어요 아우 네. 감사합니다 이제 앞으로 마음 놓고 영어를 써도 되겠습니다 태형 씨 제가 쓰면 바로 제가 개떡같이 쓰면 바로 찰떡같이 불러주시고 찰떡같이 불러드리겠습니다 개떡이라도 좋으니까 불러주시기 바랍니다 네 알겠습니다 자 그리고 이제 형이 이제 좋은 아티스트를 많이 소개해주셔서 그거를 듣고 있으니까 약간 그들만의 특유한 발음 있잖아요. 아 있죠. 그래서 제가 그거를 좀 약간 연습을 많이 했었어요. 아 있죠 있죠. 저도 흉내내기가 참 어렵지만. 그럼 종환가 혹시 뭐 들어볼 수 있는 겁니까? 제가 자꾸 강요하는 겁니까? 일단은 아미분들한테 약속할 수 있는 거는 네. 저는 계속 자작곡을 할 겁니다. 아 그죠. 네. 제가 사실 얼마 전에 얘기했었잖아요. 태형 씨는 작업실 들어올 생각 없냐? 네. 그런데 이제 태형 씨가 그건 없어요. 작업실 생각은 없다. 근데 작업을 할 거다 이렇게 하셨지 않습니까? 네. 저는 작업실에 들어가면 무언가 꼭 만들어낸다는 그런 그런 중압감. 네. 그게 이제 그거보다 약간 자유로운 영혼이고 싶다. Like he has to work. 제가 원할 때 작업하시는. 멋지네요. So he works on his song. What are these filters? So he likes working on his song whenever he gets inspiration for it. 저도 이제 작업할 때도 저는 뚝딱뚝딱 거리는 게 아니라 이렇게 뚝딱 그냥 흥얼흥얼대면서 저는 네, 만드는 흥얼흥얼대면서 스타일이라 바로 그냥 자기 느낌을 살려서 네 그렇습니다 바로 만들어내는 그런 스타일이군요 사실 뭐 태형이 근데 확실히 이 친구가 분명히 그쪽에서 재능이 있기 때문에 저는 곧 엄청난 걸 만들어내라 확실할 수 있습니다 This is them after not shaving for a week 야 이거 좋다 이거 멋있는데? 저 이렇게 하겠다 네 그렇습니다 네 그렇습니다 Are they gonna keep this? 형은 너 요즘에 어떻게? 저는 요즘 뭐 리뷰하면서 말씀드렸지만 좀 뭐 계속 요즘에 사실 책이 읽고 좀 뭐 그러고 있어요. 약간 소강 상태, 그러니까 약간 쉬고 있습니다. Yeah, 저도 팬분이 한번 저한테 이제 공식 카페라고 하죠. 공식 카페, 공카 네, 카페에서 네. 저한테 편지를 하나 보내주셨었는데. 어떤 편지를 보내죠? 엄마를 부탁해. 엄마를 부탁해. Of your mom? 소설이 신경숙 작가님의. 네. 네. 소설이 나오고 굉장히 와닿고 굉장히 그냥 태영이와 잘 맞는 그런 소설이라고 저한테 추천을 해주셔서 저도 한번 찾아봤는데 몇 글자 이렇게 읽으니까 명언들이 있더라고요. 명언들이 있었다. 거기서 어떤 구절이 기억이 남나요? 기억은 안 나요. 기억은 안 나요. 네. You just read the lines. 네. 그래서 한번 읽어봐야겠다라는 생각은 했습니다. 혹시 최근에 이제 요즘 또 일본에 왔고 또 네. 영어도 좀 했었잖아요. 네. 최근에 좀 기억에 남는 영어 단어라든가 문자라든가 아니면 일본어 단어라든가 yeah, 문장이라든가 그런 게 있나요? 이제 영어는 appreciate is. Appreciated? 예. What? Appreciate is. What? 이거 맞나요? 이거 빌보드에서 그냥 형이 막 계속 하던. Appreciated. It is. I understood, right? 예. Appreciate is. Appreciate. Hey, if I got it right, then I guess he did a good job. I appreciate it. I appreciate it. Yeah, he just forgot the at the beginning.
appreciate it. I appreciate it. I appreciate it. 고마웠다는 표현. 네, 맞아요. 이거 oh, yeah. 네. 그냥 이제 하시면 돼요. 형이 계속 하는데 appreciate 그래서. It. 어, 맞아요. 맞아요. Appreciate 맞네. 감사다는 I가 원래 잘 안 들리거든요. Appreciate it. I appreciate it. Appreciate it. It's cool that way. 형이 굉장히 빌보드에서 계속 땡큐 안 하고 appreciate을 하더라고요. 어, 그래서 그걸 바로 캐치했군요. 옆에서. 네. 굉장히 캐치가 빠르네요. That's true, 그래서. Right? I guess you could also just say appreciate it instead of thank you. Like, I appreciate it. 아, 어, 이거를 형이 굉장히 빌보드에서 계속 땡큐를 안 하고 appreciate를 하더라고요. 어, 그래서 그걸 바로 캐치했군요. 옆에서. 네. 굉장히 캐치가 빠르네요. 아, 그래서 대단합니다. appreciate is인 줄 알았어요, 저는. appreciate is입니다. appreciate it. 아, 캐치가 굉장히 yeah. 빠르신 거예요. 아, 저는 형의 모든 하나하나를 전 다 yeah, he's watching and listening. 거의 Learning? 영어 쪽에서는 바로 그냥 oh. 아 엄청 제가 이번 혹시 언젠가 미국에 가게 되면 또 기대도 되겠습니다. 태양 씨 사실 태양 씨 돈을 굉장히 많이 원래 기대 없이 그렇게 가다가 약간 제가 약간 가져 but yeah 나는 좀 네, he seems 기대... like he has a bunch of expectations now. 하지 마세요. 왜냐면 그 기대 이상은 절대 안 yeah, no 없거든요. pressure. 아, 하지만 기대 안 하고 계시다가 제가 팍 하면 이제 형이 감동받을 수 있다는 거죠. Oh, yeah, yeah. They're not going to be expecting it, right? They're going to go someplace in America and they're going to do something and V's going to be like, appreciate it. 일을 전혀 안 하면 그냥 갑자기 너가 튀어나와서 이제 네, 형을 도와주는 거죠. 아, appreciate it. appreciate it. 제가 약간 어려운 That's 말 right. 하다. appreciate it. 약간 인터뷰할 때 무슨 말인지 못 알았으면 Sorry? I'm pardon? 어 그리고 지금 감사한데 지금 표현을 못 하고 있어요. Appreciate. 아, appreciate. Who is this American right here? 네. 태영 씨 벌써 저희 약속한 20분이 다 돼가고 있습니다. 지금 2분 동안 뭐 하고 싶은 게 있나요? 아까 제가 봤는데 4시 한 소절을 불러줬으면 좋겠다는 말을 들었습니다. 가능? 4시야? 잠시만 어? 가사가 뭐였다? Where are you? Oh yeah. Oh, yeah, I haven't heard that song in a long time. 가장 좋아하는 부분 거기 아닙니까? 네, 제가 만들면서 약간 뿌듯했던 것 중 하나였죠. 태영 씨가 꼭 그 You, Oh yeah 이렇게 날렸으면 좋겠다고. 제가 그 느낌을 제가 못 살, 도저히 못 살겠더라고요. 근데 태영 씨가 그 느낌을 꼭 살리고 싶다고 저에게 강력히 어필했어요. 근데 형이 거기서 그렇게 멋있게 해줄 수, 해줄 줄 몰랐습니다. 사실 형의 도입부가 없었다면. 그 4시는 3시가 됐을 거예요. 하나 한 시가 부족했다는 거죠. 사실 너의 깊은 말을 따라서 없으면 4시는 4시가 아니었을 거예요. 어? 어? 맞다. 어? 저희 오늘 중요한 소식 있잖아요. 네 맞습니다. 무려 인기가요? 저희가 오! 아 트리플? Really? Crown. 오, What is that? The trip to crown? 오늘 네. They win three awards? 그래서 점수를 그 스태프님 보여주셨는데 투표 점수가 거의 그냥 아미분들이 만들어주신 그쵸, 투표 점수죠. 점수로 이거는 받은 상이다. 솔직히 저 그 사진 보고 제가 되게 놀랐어요. 저희가 인기가요에서 트리플 크라운을 한 적이 없죠? 한 적이 없죠. 2주 연속 받은 적도 저는 잘 모르겠네요. 옛날에는 불타 때 1등하기 처음이잖아요. 그래서 정말 감사합니다 여러분. 저희가 네. 저희가 컴백하고 나서 처음으로 10관왕 했지 않나요? Damn, 10 prizes? 네. 저도 그거를 아쉽게 저희가 무대 많이 못 올라가가지고 네 근데도 이제 팬분들이 이제 저희 없을 때도 이렇게 투표를 많이 해주셔가지고 아 진짜 감사합니다. 네 많이 정말 역시 저희가 잘해야 됩니다 역시. 아니 저희는 완전 잘해야죠. 네 저희만 네. 잘하면 돼요. 네, 와 그렇죠. 진짜 우리 아미분들이 지금에 있는 방탄을 만들어주신 것 같습니다. 그렇습니다 여러분. 이제 10초가 남았는데 아 why do they have a time limit? 네 어떤 하든지 알고 계시죠? 네 With a filter. 아, 둘, 셋. 아, 둘, 아, 둘, 셋. Oh my gosh. 아, 둘, 셋. 아, 둘, 셋. 됐다. Oh, there they go. 안녕하세요, 여러분. Good night. Good night. Wow, I guess RM and V together is a nice and funny duo right there. That was hilarious. This was after their dome. Concert in Japan and also after their little get together with the other members, so maybe they had a drink or two, but yeah, they were just messing around together. RM was interviewing V. That was a funny V life right there, especially the story with Jimin. But yeah, who knew this duo right here was this funny together? Anyways, that was the video. I hope you enjoyed it. Thanks for watching.